พี่น้อง มื้อนี้ผู้ข้ามาอัปเดตข่าวน้องฮารุนจักหน่อยแหน่ หลายคนก็สงสัยว่า ศพสิกลับมายามใด สิได้ล้างน้องกลับมาประเทศไทย มาจังหวัดกาฬสินธุ์ยามใด เปิดเผยโดยคุณมอส ซึ่งมีศักดิ์เป็นพี่ชายของน้องฮารุนนั่นล่ะพี่น้องเอ๋ย แล้วก็มาแจ้งความคืบหน้า ว่าตอนนี้สถานเอกอัครราชทูตได้ประสานงานไปยังหน่วยงานของประเทศจอร์เจีย คาดว่าจะได้รับร่างของน้อง พร้อมกับเอกสารยืนยันการเสียชีวิตภายในสัปดาห์หน้า ประมาณสัปดาห์หน้าสิได้ร่างของน้อง แล้วก็ยืนยันการเสียชีวิต ส่วนสาเหตุนั้นต้องรอคอยการพิสูจน์หลักฐาน ขบวนการทางนิติศาสตร์ ใช้เวลาดำเนินการอีกระยะหนึ่งอยู่พี่น้องเอ๋ย แล้วตอนนี้สถานเอกอัครราชทูตก็ได้ประสานงานไปกับบริษัทซุมโป ซึ่งเป็นบริษัทที่อาสาจะนำร่างของน้องฮารุนจากประเทศจอร์เจีย กลับมายังกาฬสินธุ์บ้านเกิดพี่น้องเอ๋ย เขาเจ้าได้ประสานกันเรียบร้อยแล้ว แล้วก็สินำศพกลับมา คาดว่าประมาณภายในสัปดาห์หน้าพี่น้องเอ๋ย สำหรับสิ่งของต่างๆ หลายคนก็ โอ้ย อยากเห็นคลิปเด้ น้องสิต้องถ่ายอิหยังอะไรทำไมหลายอย่างไว้ในเครื่องถ่ายของน้อง วิดีโอของน้อง แน่นอนหลายคนก็อยากเห็น น้องมอส คุณมอสบอกว่า สำหรับสิ่งของของน้อง ทางหน่วยงานท้องถิ่นประเทศจอร์เจียได้แจ้งว่าจำเป็นต้องอายัดทั้งหมดไว้ก่อน จนกว่าผลการตรวจสารเคมีในร่างกายจะแล้วเสร็จ เนื่องจากสิ่งของภายในห้องอาจเป็นเบาะแสหรือพยานหลักฐานสำคัญ หากพบสารเคมีหรือข้อมูลที่เกี่ยวข้องกับการตรวจสอบเพิ่มเติม ว่าซั่นว่า หลังการตรวจสอบแล้วเสร็จ หน่วยงานก็สิพิจารณาอีกครั้งว่าชิ้นใดสิเก็บไว้ ชิ้นใดสิต้องเอาไปสืบสวนหลักฐานพยานต่อไป ชิ้นใดสิส่งคืนให้กับครอบครัว เขาก็สิพิจารณาอีกรอบหนึ่ง พะนะว่า ทั้งนี้สถานทูตติดตามความคืบหน้ากับหน่วยงานท้องถิ่นอย่างใกล้ชิด รวมทั้งติดตามรายละเอียดเกี่ยวกับรายการสิ่งของของน้อง จะแจ้งให้ทุกท่านทราบทันทีเมื่อมีความคืบหน้าเพิ่มเติม สุดท้ายครอบครัวก็ขอบคุณพี่น้องป้องปายสู่ผู้สู่คนที่ให้ความฮัก ความเมตตา ความห่วงใย ขอบคุณทุกภาคส่วนที่ให้ความช่วยเหลือโดยดีตลอดมา รวมถึงพี่ๆนักข่าวสื่อมวลชน ประชาชนพลเมืองทั้งหลายที่ให้การสนับสนุนครอบครัวเฮามาโดยตลอด ครอบครัวหวังว่าจะได้รับความเป็นธรรม และจะติดตามทุกขั้นตอนของขบวนการอย่างเต็มที่ เพื่อให้ทราบข้อเท็จจริงเกี่ยวกับการเสียชีวิตของน้องให้มากที่สุด หากมีความคืบหน้าเพิ่มเติม ครอบครัวจะรีบแจ้งให้ทุกท่านทราบทันที ขอบพระคุณครับ อันนี้เป็นโพสต์ของคุณมอส ซึ่งมีศักดิ์เป็นพี่ชายของน้องฮารุน เป็นคนที่มาแจ้งข่าวให้ทุกคนทราบว่าน้องฮารุนหายตัวไป ให้ทุกคนช่วยติดตามหาให้หน่อย เล่านี่ล่ะพี่น้อง เป็นผู้แจ้งข่าวผู้แรกพี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ